เป็นธรรมชาติที่ทุกคนต้องได้สัมผัส เพราะยามหน้าฝน แต่ว่าเป็นสิ่งที่ดี ฝนตกมาก็ให้ความร่มเย็น ให้ความร่มรื่นแก่พื้นที่ แต่ว่าจิตใจเฮา ให้มันความร่มเย็นคือฝน คือน้ำฝนบ่ พิจารณาเบิ่งเอา ต้องตั้งจิตตั้งใจ แต่ว่าอาจารย์เองก็ได้มาเห็นภาพบรรยากาศ ที่หาได้ยากคือกัน ที่จะมีผู้ใฝ่บุญใฝ่ธรรม ได้มีความอดทน ได้มีความภาคความเพียร เพื่อได้มาฝึกฝน เพื่อได้มาประพฤติปฏิบัติ ปกติแล้วบ่ได้เกี่ยวกับในพรรษานอกพรรษา ผู้ใฝ่ในบุญ ผู้แสวงหาคุณงามความดี เฮาอยู่เพื่อให้เป็นประโยชน์ อยู่เพื่อให้เย็น อยู่เพื่อให้เป็นประโยชน์กับสังคมบ้านเมือง หรือว่าอยู่ให้จิตใจมีความร่มเย็น คือกันกับน้ำฝน เห็น ฝนตกมา ข้าวกล้าก็สมบูรณ์ จิตใจเฮาก็เฮ็ดให้มันสมบูรณ์คือกัน เติมให้มันเต็ม อยู่ให้เป็น ให้ใจมันเย็นสงบ อาจารย์เองก็อยู่ป่าอยู่เขา ก็อยู่เพื่ออนุเคราะห์สงเคราะห์ เนี่ย อยู่ป่ายะคา อยู่วัดวังเยี่ยม เพื่อทำประโยชน์อันยิ่งใหญ่ เพื่อดูแล เชิดชู ระลึกถึงคุณงามความดี นอบน้อมระลึกนึกถึง ทุกคนมีโอกาสที่จะทำประโยชน์ได้ ตั้งเจตนาไว้ ส่ำมื้อนี้เห็นบ่ ฟ้าฝนตกไฟก็ดับ เห็นบ่ แต่ว่าเฮายังอยู่ เฮายังอยู่ อยู่ในคุณงามความดี เฮามีจิตใจใฝ่ในธรรม มืดแสงสว่าง ไฟดับ แต่จิตใจเฮายังมีความระลึกนึกถึง ให้มันสว่างทางจิตใจ ให้มีความร่มเย็น มีแสงสว่างในธรรม มีธรรมะในใจเฮา หาแนวทาง หาหลัก ให้มันแน่น แต่ว่าครูบาอาจารย์เพิ่นอยากให้ญาติโยมพุทธบริษัท ให้ตั้งจิตตั้งใจ เห็นบ่ เหตุการณ์อาจจะบ่คาดคิด ถ้าเฮามีความกระตือรือร้น บ่ประมาทวันประมาทคืน ต้องมีการเตรียมความพร้อม ถ้าเฮาบ่เตรียมความพร้อม ขนาดไฟมันก็ยังดับ ขนาดเจ้าอาวาสเพิ่นขับเคลื่อน มันต้องเบิ่งพิจารณาซอยกัน เพื่อหาแนวทาง เพื่อหาสิ่งดีๆ หนึ่ง ทั้งภายนอกดูแลเสนาสนะ ดูแลความเรียบร้อย เบิ่งฟืนไฟ ต้องหาแนวทาง แต่ว่าอาจารย์เองก็พาสร้างมาเบิ่ง มาเฮ็ดมาทำ เพื่อระลึกนึกถึง มันเกิดประโยชน์กับพระพุทธศาสนา กับสถานที่เฮาได้กระทำบำเพ็ญ เพื่อเฮาจะได้ทำประโยชน์ เพื่อความสะดวก และเพื่อความเป็นระเบียบเรียบร้อย และเพื่อได้เห็นการความเป็นอยู่ในสถานที่ ถ้าเฮาบ่มีฟืนมีไฟ เห็นบ่ มันก็เป็นแนวนี้ แต่ว่าอาจารย์เองก็หาแนวทาง ได้คุยกัน เพื่อหาสิ่งดีๆ มาทำประโยชน์ เพื่อได้ใช้ได้สอย เพื่อเข้าห้องน้ำ เพื่อทำประโยชน์ ได้มาสวดมนต์ไหว้พระ นี่ล่ะ จะว่าให้พิจารณาเบิ่งซอยกัน แผงก็ยังบ่ทันได้ครบ ยังบ่ทันได้สมบูรณ์แบบ ช่างกำลังเฮ็ดกำลังทำ ยังว่าเฮ็ดจั่งใดมันจั่งสิสำเร็จลุล่วง ก็ให้ญาติโยมพิจารณาเอา อาจารย์เองก็จะซอยอยู่ ซอยแผงหนึ่ง ซอยแผงหนึ่งเด้อ ญาติโยมอีกผู้ใดก็ใจสมัครพิจารณาเอา เพราะว่าปกติอาจารย์ก็บ่ค่อยเว้าดอกเรื่อง แล้วแต่ให้ญาติโยม คือว่าผู้ใฝ่ในบุญใฝ่ในธรรมพิจารณา เฮ็ดจั่งใดมันจะเกิดประโยชน์ แสงสว่างในการขับเคลื่อน มีความสะดวกแก่สถานที่ปฏิบัติธรรม สถานที่ควรจะทำให้เกิดประโยชน์ หรือว่าเฮาควรพิจารณาซอยกัน ส่ำเฮามาปฏิบัติ ถ้าเฮาฮู้แนวทาง วางไว้มื้อ 8 ค่ำ 15 ค่ำ เฮามานอบน้อม ไหว้พระสวดมนต์คือมื้อนี้ ฝนตกก็บ่ได้ย้าน มืดก็บ่ได้ย้าน นั่งสมาธิ ทำจิตใจเป็นกลาง วางให้เป็น อยู่ให้เย็น เพื่อเฮาจะได้เป็นประโยชน์ ฮู้หลักแนวทางปฏิบัติ แล้วฮู้จักเป็นผู้เสียสละ เป็นผู้ให้ จิตใจเฮาจั่งจะสูงขึ้น ถ้าเฮาบ่มีจิตใจเสียสละ บ่มีความเข้มแข็ง สังเกตอารมณ์ สังเกตอาการของจิตเฮา เข้าวัดดัดนิสัย ใฝ่ในธรรม เข้าวัด ฝึกจิตใจให้มีความเข้มแข็ง มีความอดทน ฝึกฝนอบรม เพื่อเฮาจะได้ชนะตนเอง ชนะใจตนเอง ถ้าเฮาแพ้ มันก็แพ้ไปเรื่อย ถ้าเฮาชนะ เฮาก็ชนะไปเรื่อย เพื่อฝึกฝนขัดดัดนิสัยเฮา จั่งว่าซอยกันพยายามขับเคลื่อน เฮาแนมเบิ่งเห็นบ่ ถ้าบ่มีไฟมืดตึ๊บเลย จั่งว่าไฟส่องทาง ธรรมะส่องใจ ใฝ่ในธรรมนำชีวิตขึ้นสู่เบื้องสูง แต่ว่ามาเห็นแนวนี้ โอ้ อยู่วัดอาจารย์เองบ่มีเด้ ขาวๆ บ่ค่อยเห็น แต่ว่าวันยามเข้าพรรษาจึงมี แต่ว่ายามปกติบ่ค่อยมี แต่ว่าก็พาพระเณรเพิ่นก็ประพฤติปฏิบัติ บ่หลายคืออยู่นี่เด้ แต่ว่าอยู่นี่ก็ภูมิใจนำเจ้าอาวาส ภูมิใจนำครูบาอาจารย์เพิ่น เพิ่นได้พาขับเคลื่อน เฮามีโอกาสพากันสร้าง พากันทำ เพื่อหยัง เพื่อเกิดประโยชน์ เกิดประโยชน์ในพระพุทธศาสนาเฮา ในสถานที่อันสมควร ถ้าเฮาบ่เฮ็ดบ่ทำ เฮาบ่ได้มีโอกาสเด้ จั่งว่ามาระลึกนึกถึงกันมาหลายปีหลายเดือน ก็บ่ค่อยได้เว้า มีครูบาอาจารย์ก็มานั่งฟัง แต่ว่ามีมื้อนี้ โอ้ อุปสรรคแต่เริ่มต้นเนาะ จั่งว่ามีความระลึกนึกถึง มีความดำริดีๆ เลยคุยกันกับเจ้าอาวาส เดี๋ยวสิเอาช่างมาซอย เดี๋ยวจะมาเฮ็ด ก็เพื่อหยัง เพื่อได้เห็น ได้มาเบิ่งประสบการณ์จริงเลยมื้อนี้ ผู้ใดจะเป็นเจ้าภาพร่วมก็ จั่งพิจารณาแสดงโตมื้ออื่น เหลืออีกจักแผงบุญ ยังจักแผงบุญเจ้าว่า 14 เนาะ ได้จักแผงล่ะ ได้สามแผง ของอาจารย์อีกแผงหนึ่ง เหลืออยู่ 10 แผง อยู่นี่จักคน อีกผู้ละแผงก็จบละตั๊ว เนาะ สามครัวต่อแผง สี่ครัวต่อแผง พิจารณาซอยกัน เพื่อให้งานมันสำเร็จลุล่วง แล้วก็เพื่อได้ใช้ไฟ ไฟส่องทาง ธรรมะส่องใจ เป็นแนว ยังว่ามันสิ่งสำคัญ คือเรื่องไฟ ถนนหนทาง ยังว่าเบิ่งซอยกัน แต่ว่าน้อมเข้ามาคักๆ ตัวสำคัญอีหลีก็คือใจเฮา ใจเฮาเฮ็ดจั่งใด มันจั่งสิมีความหนักแน่น เฮ็ดจั่งใดจั่งสิได้ยกขึ้นสู่เบื้องสูงจิตใจเฮา ให้มีความเข้มแข็งขับเคลื่อน ตั้งใจปฏิบัติ บ่ได้เกี่ยวนอกพรรษาในพรรษาเด้ ผู้ใฝ่ธรรม บ่เลือกกาลเลือกเวลา บ่ว่าฤดูแล้ง บ่ว่าฤดูฝน บ่ว่าฤดูหนาว แต่ว่ากินข้าวเห็นบ่ เลี้ยงกาย ภาวนาเลี้ยงใจ เฮาก็ตั้งใจปฏิบัติ ซ้อมเบิ่ง เฮ็ดงานก็ปฏิบัติ ภาวนาไป ซ้อมเบิ่ง มันลดละ คือมันง่วงเหงาหานอนบ่ มันอยากปฏิบัติบ่ คือมันตั๋วเจ้าของบ่ น้อมเข้ามาเบิ่ง มันปฏิบัตินั่งสมาธิได้จักนาที มันมีความสงบจักนาที มีความร่มเย็นจักนาที มีความฟุ้งซ่านปรุงแต่ง เฮาก็จะประเมินค่าของตัวเองได้ ถ้าเฮาได้หลัก ได้แบบได้แผนเนี่ย ประพฤติปฏิบัติ เอามันต่อเนื่อง เพื่อเฮาได้ฮู้เหตุฮู้ผล เพื่อได้แนวทาง ถ้าเฮาปฏิบัติเกิดความฮู้คู่ความดี มีสมาธิ มีเกิดปัญญา ซอยสังคมบ้านเมือง ซอยตัวเองได้ และซอยประโยชน์ผู้อื่นได้ มีความอ่อนน้อมถ่อมตน มีความเคารพในศีลในธรรม เกิดประโยชน์ เกิดความฮู้ใหม่ๆ เกิดความเข้าใจในบุญ มันก็มีความเย็นเหมือนน้ำ คือฝนตกมื้อนี้ อยู่ให้มันเย็นคือน้ำ จิตใจเฮา อยู่ให้มันสงบ อยู่ให้มันว่าง อาจารย์นี่ก็เว้าพอประมาณ ครูบาอาจารย์เพิ่นก็เทศน์หลายเนาะ แต่ว่าทุกคน การได้ยินได้ฟังก็เป็นอีกส่วนหนึ่ง การปฏิบัติอีกส่วนหนึ่ง ผู้ใดจะมีความอดทน เดินจงกรมได้จักนาที นั่งสมาธิได้จักนาที สวดมนต์ทุกมื้อบ่ ทำความเพียรต่อเนื่องบ่ จิตใจมันมีความว่างอยู่ส่ำใด มีความเคารพบ่ อ่อนน้อมบ่ เฮาต้องซ้อมเบิ่งเอา ก็ดีอยู่ มีครูอาจารย์ หลวงพ่อมหาวิเชียรเพิ่นนี่มาอยู่ แล้วมีเจ้าอาวาสเพิ่นได้พาขับเคลื่อน คืออยู่ของอาจารย์เองอยู่ มีแต่อาจารย์ได้ขับเคลื่อนเอาเอง บุคลากรบ่เก่ง ต้องดูแลเอาเบิด ไปหาเอง หาสร้างเอาเองนี่ก็เลยมาระลึกนึกถึง อาจารย์เองมันสู้เอาเองอยู่พุ้น ไฟก็บ่มี เฮ็ดเอาเอง ทางก็บ่มี เฮ็ดเอาเอง ครูบาอาจารย์ก็อยู่ไกล ต้องศึกษา ต้องฝึกฝนเอา ถ้าบ่มีความอดทน บ่มีความกระตือรือร้น เอาตัวบ่รอดคือกัน จั่งว่ามาน้อมเข้ามาสู่ใจเฮา ถ้าเฮามีหลัก มีแบบ มีแผน เฮาน้อมระลึกถึงบุญคุณ คุณงามความดี ระลึกนึกถึงแต่ครั้งพุทธกาลก็ดี ในสมัยนี้ก็ดี เฮาก็ตั้งใจเอา ครูบาอาจารย์เพิ่นก็แนะนำ แต่ว่าเฮา คันเฮาบ่มาประพฤติปฏิบัติ ได้ยินได้ฟัง ไปลองเดินจงกรมเบิ่ง ไปลองนั่งสมาธิเบิ่ง ทำความเพียรเบิ่ง มันสิเกิดความรู้ใหม่ๆ นั่งสมาธิแล้วมันเป็นจั่งใด อารมณ์เฮาออกมาแล้ว เดินจงกรมแล้วมันเป็นจั่งใด เฮาจั่งจะได้รู้จักอารมณ์ตัวเอง จั่งว่าเพิ่นว่าให้เบิ่งตัวเองให้ออก บอกตัวเองให้เป็น ใช้ตัวเองให้ได้ เห็นหยังก็เบิ่งมัน เบิ่งหยัง เบิ่งใจเฮา จั่งว่าให้น้อมมา อาจารย์เองก็เลยมาน้อมระลึกนึกถึงครูบาอาจารย์เพิ่นว่าให้เฮาฝึกฝนให้มีความหนักแน่น เพราะว่าสิ่งที่คาดคิด เห็นบ่ อาราธนาแล้วฝนก็ตกมา เห็นบ่ จนบ่ได้ยิน ลางเทื่อเฮาป่วยไข้ เฮาสิเอาหยังเป็นที่เพิ่ง ปฏิบัติไปเบิ่ง ซอมเบิ่ง ถ้ายังอ่อนแองอแง ป๊อบแป๊บก็ไปหาแต่หมอบ่ได้เด้ เฮาต้องเอาจิตใจเฮาเข้าสู่ธรรมะหนักแน่น บ่จำเป็นก็บ่ต้องไปหาหมอ ป๊อบแป๊บได้หาหมอ เฮาต้องเบิ่ง น้อมเข้ามาทางธรรม เอาธรรมะน้อมเข้ามาใส่ใจเฮา มันบ่เป็นแฮง เฮาก็ทำความเพียรเพื่อดัดขัดกิเลสในใจเฮา ส่ำเฮามามื้อนี้ล่ะ เห็นบ่ ความลำบากส่ำใด ฝนตกฝนสาด เปียกปอนก็ยับมา กว่าจะฝนจะเซา เห็นบ่ แต่ว่าความร่มเย็นในแผ่นดินมันมีพอ แต่ว่าจิตใจเฮานี่พอให้ความร่มเย็นกับพื้น กับจิตใจเฮา กับสิ่งแวดล้อม ดูแลใจเฮาได้ส่ำใด เย็นคือน้ำบ่ มีความร่มเย็นคือแผ่นดินบ่ เห็นบ่ อาหารกาย เห็นบ่ เฮากินอิ่มอาหาร แต่ว่าอาหารใจเฮาอิ่มบ่ คือการประพฤติปฏิบัติมันเคยเย็นบ่ มันเคยมีความรู้สึกแบบพิเศษบ่ มีความอ่อนน้อม หรือว่ามีความดีเพิ่มเติมบ่ หรือมันถอยลง ต้องเบิ่งประเมินค่าของตัวเอง มื้อหนึ่งคืนหนึ่งเฮาซอมเบิ่งเช้ามา อาการเป็นแนวใด ปรุงแต่ง หรือว่ามันเพิ่ม หรือมันลด ถ้ามันเพิ่ม เฮาต้องแก้ไข ส่ำเฮาเรียนหนังสือ ศึกษาความรู้คู่ความดี เห็น ถ้าเฮามีความรู้คู่ความดี เฮานำมาใช้ประโยชน์ได้ บาดถ้าเฮาบ่ ความรู้เล็กน้อย แต่ว่าเฮาคอยศึกษา มันก็ได้ความฉลาด เกิดปัญญา เกิดเป็นผู้มีความรู้คือกัน คือมามื้อนี้ อย่างน้อยๆ ก็ได้มาสวดมนต์ อย่างน้อยๆ ก็ได้มาได้ยินได้ฟัง เพิ่นพาเฮ็ดแนวใด ผู้ปฏิบัติใหม่ ปฏิบัติเก่า เฮาก็ทำไป เพื่อหยัง เพื่อดัดนิสัย น้อมเข้ามาใกล้ๆ คุณพระพุทธพระธรรมพระสงฆ์ ใกล้ๆ คุณงามความดี เพื่อหยัง เพื่อหาเหตุ เพื่อเฮาจะได้ผลที่ดี เหตุดีผลดี ทำดีก็เกิดจิตใจดี ทำดีรักษาดี ทำดีมันเหนือดี มันจั่งจะอยู่ได้ บ่หลงตัวเอง แล้วก็มีความระลึกนึกถึง มีความเข้าใจ ปฏิบัติเพิ่มเติม เพื่อเสริมบารมี จิตใจมีความหนักแน่น จากปฏิบัติ 1 ชั่วโมง 2 ชั่วโมง 3 ชั่วโมง นอน กลับไปแล้ว ไปกุฏิ อันเฮามีผู้เฉลียวฉลาด ก็กระทำบำเพ็ญต่อ เดินจงกรม นั่งสมาธิ ปฏิบัติ เพื่อให้จิตใจเฮามันเข้าสู่ระบบธรรม เพื่อขัดดัด คันเฮาไปนอนมันก็สบายเกิน อย่างน้อย อันธาตุขันธ์ดี ยังอายุยังน้อย ก็ปฏิบัติ 4 ทุ่ม 5 ทุ่ม 6 ทุ่ม ตี 1 ตี 2 จั่งนอนก็ได้ ธาตุขันธ์มันรับได้ คันเฮายังอายุยังน้อย แต่ว่าก็ซ้อมเบิ่งนำนี่ สิไปเฮ็ดนำคืออาจารย์ว่าก็บ่ได้ แต่ว่าถ้าเฮามีความเข้มแข็งแข็งแกร่ง ธาตุขันธ์ดี ภาวนาต่อเนื่อง 3 ชั่วโมง 4 ชั่วโมง 5 ชั่วโมง 6 ชั่วโมง คือกันกับเฮ็ดงาน ถ้าเฮาเฮ็ดงานต่อเนื่อง มันก็ได้งาน แม่นบ่ ถ้าเฮาเฮ็ดงานปุ๊บ น้อยๆ ชั่วโมงหนึ่ง โอ้ย ไปหาขี่รถเลาะ มันก็บ่ได้ แต่ว่าการปฏิบัติงานภายนอก งานภายใน ก็คือใจเป็นหลัก งานภายนอกเฮาแนมเห็น เฮ็ดไฟ เฮ็ดฟืน เฮ็ดนั่น เฮ็ดนี่ เฮ็ดครัว เฮ็ดโภชนะอาหารกิน เฮ็ดได้ แต่ว่าใจเฮาปรุงให้มันดี ให้มันมีธรรมะ เวลาว่าง เวลาปฏิบัติ เฮาก็เฮ็ดให้มันได้แนวทาง มันก็มีความภาคภูมิใจ เฮาก็น้อมเข้ามาใกล้ศีล ใกล้ธรรม ใกล้คุณงามความดี ใกล้สิ่งที่เป็นประโยชน์ ยังว่าอาจารย์ อันเว้าไปมันก็ยาวไปอีกนี่ สิบ่แล้ว เอาพอประมาณเนาะ ผู้ใดจะร่วมเป็นเจ้าภาพ อาจารย์เองก็ได้มาร่วมมาเฮ็ดฟืนไฟนำ ได้มาปรารภให้ฟังนำ เว้าไปนำบ่จบดอก เพราะว่าดนๆ ได้เว้าใหม่เทื่อหนึ่ง ให้เว้าแน่เนาะ โอ้ย อยู่หั่นบ่ได้ไปร่ำไรได้กำไร อาจารย์ จะว่าเว้าสู่ฟัง ผู้เพิ่นปฏิบัติดีแล้วก็สาธุนำ อนุโมทนาบุญนำ แต่ว่าขอฝากไว้ กำลังดี ให้ทำดี ให้รักษาดี ให้เหนือดี กำลังดี เฮาปฏิบัติดี ทำต่อเนื่อง ให้มันเป็นบุคคลที่ทำคุณประโยชน์ เพื่อบำเพ็ญ เพื่อหยัง เพื่อบำเพ็ญให้เกิดประโยชน์ ให้สถานที่ร่มเย็น ให้จิตใจเฮาร่มเย็น ก็สังเกตเบิ่ง เห็นบ่ สถานที่เฮา ถ้ามีความบ่สะอาด เฮาก็บ่อยากอยู่ จิตใจเฮาคือกัน คันบ่สะอาด มันก็กระสับกระส่ายวุ่นวาย มันเกิดความวุ่นวายในใจ ปรุงแต่งไปสารพัด บ่เว้าไปยาว จะว่าเฮาเฮ็ดจั่งใด หนึ่ง ให้มันเกิดประโยชน์ ให้จิตใจมันสงบ ให้มันว่าง มันเบา สบาย ให้มัน จิตใจเฮามีคุณค่า ให้จิตใจเฮามันเกิดความรู้ใหม่ๆ เกิดปัญญาดีๆ เนาะ เฮ็ดนั่นเฮ็ดนี่ เพื่อเติมเสริม ให้มันได้สมบูรณ์แบบ จิตใจก็ดี เกิดปัญญาขึ้นมา รู้จักสิ่งนั้นสิ่งนี้ ควรจะเฮ็ดจะทำ ก็แฮ่งดี เพราะว่าซ่อยกันเบิ่ง ซ่อยกันดูแล มันมีทั้งภายนอก ภายใน ผู้ใดรู้จักตะตวงเก็บ เก็บเอา ทำเอา เกิดประโยชน์มาก แต่ว่าอาจารย์เองก็อยู่วังเยี่ยมก็ซ่อยอนุเคราะห์สงเคราะห์ญาติโยม แต่ว่ามาเล็งเห็นความสำคัญของหมู่คณะ ที่เพิ่นอยู่นี่ ไฟ ฟืนไฟ เพิ่นก็ว่าลำบากพอสมควร อาจารย์นี่ก็เลย โอ้ มาไปนั่งพิจารณา คืออยู่หั่นวังเยี่ยมบ่ดับเด้ไฟ อยู่ป่าอยู่ก็คือในเมืองเด้ไฟอยู่ เดี๋ยวมาเล็งเห็น โอ้ คุณประโยชน์ มันก็เกิดประโยชน์หลาย ซ่างก็พอได้ ก็เลยมาดำริ เอ้า ไปซ่างไปเบิ่งซ่อยครูบาอาจารย์ทั้งผู้ฝ่ายเบิ่ง นี่ล่ะ ในสุดท้าย ให้ซ่อยกันพิจารณาเด้อ มื้ออื่น เพื่อได้หาแผงมาใส่ อาจารย์กำลังบ่หลายซุมื้อนี้ ซ่อยบ่หลาย แต่ว่าก็ซ่อยตามกำลังสมควร เพื่ออนุเคราะห์ เพื่อดูแลซ่อยกัน เพื่อจะได้เห็นแสงสว่าง ทั้งภายนอกก็คือไฟ ภายในอาจารย์ก็เว้าพอประมาณ เอาแต่กำลังผู้ใดจะเฮ็ดจะทำ แต่ว่าผู้ใดประพฤติปฏิบัติได้ มันเกิดประโยชน์ เกิดความรู้ เกิดปัญญา มันได้ มันอยู่ในจิตใจเฮา ก็ความดีมันก็ฝากฝังไว้ ไปอยู่ไสก็สบาย นอนก็สบาย นั่งก็สบาย อยู่ก็เย็น อยู่บ้านก็เย็น อยู่วัดก็เย็น คันเฮาเป็นญาติโยม มีความเคารพ มีความนอบน้อมอยู่บ่เซา มีจิตใจเมตตา มีมิตรที่ดี มีมิตรที่ดี มีคุณค่า เฮาได้มาปฏิบัตินี่ มีสัจจะที่ดี มีความเอื้อเฟื้อ เห็นบ่ มีหยังก็แบ่งปัน คันสายธรรม สายบุญ แต่ว่าให้ทุกคนมีความดี มีแนวทางแล้ว ก็ให้ตั้งใจประพฤติปฏิบัติเอาเด้อ อาจารย์นี่ก็เว้าพอประมาณ บ่เว้าหลายดอก เจ้าอาวาสเพิ่นคือสิเว้าให้ฟังหลายแล้วเนาะ อาจารย์เองก็ขออนุโมทนาบุญกุศลที่ญาติโยมได้เฮ็ดได้ทำ ได้ประพฤติปฏิบัติ ให้มีความเข้มแข็งในบุญกุศล ได้ประพฤติปฏิบัติตามหลักธรรมคำสอน อาจารย์เองก็ขอบุญกุศลที่ได้กระทำบำเพ็ญมา อดีตก็ดี ปัจจุบันก็ดี ขอบุญกุศลหนุนส่งให้ญาติโยม ได้มีความเจริญในธรรม มีความสุขความเจริญในหน้าที่การงาน อาจารย์เองก็ขออนุโมทนา เอาพอประมาณ